มัสการเจ้าค่ะ จ้า เจริญพร เจริญพรจ้า มาตามติดตัวเลขเด้ เอฟซีก็ยังขอมาคือเก่า จ้า งวดว่าหั่น โอ้ย เสียดายหลายเนาะเจ้าค่ะ เสียดายอยู่ดอก มันไปออกลาวก่อน ออก จ้า ลาวพัฒนาก่อน ค่ะ บ่เป็นหยังเนาะ กะ จ้า เอฟซีหลายผู้หลายคน บ่ว่าทั้งเกาหลีทั้งเมืองนอก ก็ยังโอนมาซอยกำแพงคือเก่าเนาะเจ้าค่ะเนาะ จ้า กะโมทนาบุญนำเพิ่น ผู้มีจิตศรัทธาก็เหมือนเดิม ยังสร้างยังแปลงคือเก่าเนาะเจ้าค่ะ แม่น กำแพงอาตมาคือมันบ่แล้วง่าย จ้า แล้วก็มันเหลืออีกหลาย เจ้าค่ะ เฮ็ดอีก 2-3 ปีก็บ่แล้ว เพราะว่าอาตมาติดลายติดหยังพร้อมจั่งซี้นะ เจ้าค่ะ บ่ได้ว่าเฮ็ดกำแพงก่อขึ้นแล้วก็ฉาบเลย เจ้าค่ะ อาตมาใส่ลายใส่หยังพร้อม จั่งที่อาตมาเคยโพสต์ลงไปนั่นล่ะ เจ้าค่ะ สิมีลายธรรมจักรมาตั้งเทิงกำแพง แล้วก็มีลายติดเสาติดคานพร้อม จ้ะ แล้วก็มีช่องใส่กระดูก เจ้าค่ะ ของญาติโยมพร้อม จ้ะ นี่มันก็เลยบ่ฮู้จักแล้วเป็น จ้ะ ก็เฮ็ด แต่ก็เฮ็ดไปเรื่อยๆ เฮ็ดไปเรื่อย มีทุนก็เฮ็ดไปเรื่อย จ้ะ ก็สั่งเฮ็ดตลอด ค่ะ ให้พระเฮ็ดตลอด แต่มื้อนี้พระหยุดงาน เจ้าค่ะ พระหยุด เพราะว่าเพิ่นมาขอว่ามื้อนี้ขอหยุดจักมื้อแหน่ พัก เนี่ย ก็เลยว่า เออ บ่เป็นหยัง พากันหยุดไปจ้ะ ก็ถือว่าก็ร่วมแรงช่วยกันเนาะ พระ จ้ะ ในวัดนี่ล่ะ ลูกวัด แม่น ซอยกัน แม่น ก็ตามทุน ถือ จ้ะ อิฐ ซื้อปูน ซื้อหยังสิมา แม่น ไปเรื่อยๆ จ้ะ จนกว่าสิเสร็จ โยมเพิ่นคนใดว่างเพิ่นก็ออกมาซอยเรื่อยๆ อยู่จ้ะ เจ้าค่ะ ผู้ใดว่างๆ เพิ่นก็ออกมา ผู้ใดบ่มีงานเฮ็ดเพิ่นก็ออกมาเฮ็ดซอย เจ้าค่ะ ก็บ่ได้เอาค่าแรง บ่ได้เอาหยัง มาเอาหยัง จ้ะ จ้ะ อนุโมทนาบุญนำเพิ่นเนาะ จ้ะ ค่ะ เพิ่นก็มาซอยบุญ เอาบุญ เฮ็ดเอาบุญ จ้ะ จ้ะ ค่ะ กะสิตามติดตัวเลขได้บ่ เอฟซีก็ขอมาหลายคือเก่า จ้ะ ใส่ครูบาอาจารย์เขียนให้เนาะเจ้าค่ะ ปล่อยให้ต่องวดเนาะ อันนี้เป็นเลขความชอบเด้อ บ่แม่นเลขฝัน เลขงวดนี้อาตมาสิมีอย่างละหาง แต่ก็ให้ตัดเอาจั่งซี้นะจ้ะ ให้ตัดเล่นเอาจั่งซี้บ่เจ้าค่ะ แม่นจ้ะ งวดนี้อาตมามัก 2 แฮงแหม มักเลข 2 แม่น อาตมาย้านมันมาตัวนี้อยู่นี่ เดี๋ยวอาตมาสิ นี่ย้านมันมาตัวนี้ทันเดะนี่ เลขออกวันพระเด้เจ้าค่ะ แม่นบ่ เออ งวดนี้เลขออกวันพระ วันที่ 1 เมษา อาตมาย้านมันมาตัวนี้นะ 275 เด้อ ให้วิ่ง 2 คือมัก 2 เนาะเจ้าค่ะ แม่นจ้ะ 275 แล้วก็ 42 แล้วก็ 22 จ้ะ มักแฮงนี่คือ 22 แม่นบ่เจ้าค่ะ มักแฮงตัวนี้ มักแฮงตัวนี้ ตัวนี้ตัวมักแฮง วงกลมให้ 42 เอา แต่เลขสามตัวนี้ก็ตัดเล่น ตัดเล่น แม่น ตัดหน้าตัดหลัง ตัดเล่นก็คือ 27 72 25 52 แม่นจ้ะ แม่น แม่น 75 57 เอาอีกแล้ว บัก 75 งวดว่าหั่นดังคักเด้เจ้าค่ะ แม่นจ้ะ แม่น แต่ว่าทางครูบาอาจารย์เพิ่นมัก 42 เด้อ 42 นี่คือวงกลมแล้วก็ 22 คือมักหลัก 2 วิ่ง 2 นั่นล่ะ ตัวนี้คือตัวกันซื่อๆ อาตมาแต่จริงอาตมาก็มักเด้ แต่อาตมาให้กันไว้ซื่อๆ จ้ะ เพราะว่างวดนี้อาตมามัก 2 แฮง จ้ะ คือมักส่วนตัวว่าเถาะ แม่นจ้ะ แม่น 75 ตัวเก่างวดว่าหั่น แม่นจ้ะ ทั้งตัวเก่าทั้งเบิดเลย แต่ว่าก็ยังมักคือเก่า แม่นจ้ะ แม่น จ้ะ เลขงาม บ่ฝันหยังติเจ้าค่ะ ฝันหยังต่องวดบ่ ต่องวดนี่บ่ฝันจ้ะ ฝันอยู่แต่มันบ่ฝันเห็นตัวเลขแหม บ่ฝันเห็นตัวเลขคือจั่งเก่า ถ้าว่าฝันเห็นตัวเลขน่ะ คือสิมั่นใจ แม่นจ้ะ ค่ะ ฝันบ่เป็นเรื่องเป็นราวก็คือ แม่น หาจับจุดบ่ได้ แม่นจ้ะ อีกอย่างหนึ่งก็เมื่อยนำแน่ล่ะ เมื่อย เวียกหลายเนาะเจ้าค่ะเนาะ เมื่อยก็เลยบ่ นอน มีแต่นอน นอนหลับยาวเลยจั่งซี้น่ะจ้ะ แม่น ตื่นก็เช้าจั่งซี้จ้ะ จ้ะ เพราะว่างานกำแพงเนาะ แม่น มันก็คือว่าน่ะค่ะ มันใส่แฮง จ้ะ แล้วก็อากาศก็ร้อน มีมื้อนี้ล่ะอากาศเย็นเนาะเจ้าค่ะ ทั้งงานกำแพง ทั้งงานเอกสาร งานหยัง จ้ะ ช่วงนี้มันก็เป็น หลายแนวหลายอย่าง แม่น เป็นช่วงนี้มันก็เป็นช่วงส่งงานพร้อม เจ้าค่ะ เหมือนว่าหั่นอาตมาก็ไปสอบบาลีนำ ก็เลยบ่ค่อยมีเวลา ก็บ่ค่อยว่าง ในสิอ่านหนังสือ ในสิเฮ็ดงาน จ้ะ เจ้าค่ะ หัวก็ได้พัก แม่น มื้อนี้ จ้ะ แม่น ที่แรกมื้อนี้ก็ว่าสิเข้าอำเภอแหละ แต่ก็โยมแม่ลาวบอกมาก็เลยบ่ได้ไป พอดีมีงานอยู่อำเภออยู่ เจ้าค่ะ จ้ะ เดี๋ยวช่วงนี้ก็สิงานหลายแหน่จักหน่อยเนาะ แม่นจ้ะ แม่น งานหลายจ้ะ แฮ่งถ้าช่วงก่อนเข้าพรรษานี่แฮ่งแต่บ่ค่อยมีเวลาเลยล่ะ เจ้าค่ะ แทบจะบ่ได้อยู่วัด ได้ถือโอกาสเนาะ แม่น เอฟซีเพิ่นก็เว้าอยู่ดอก ตามหลวงพี่ให้แหน่เด้อ ว่าซั่น จ้ะ ก็สิตามให้เรื่อยๆ นั่นล่ะเนาะ จ้ะ ถ้าแม่นความฝันจั่งใดก็สิพุ้นละโค้งสุดท้าย แม่นจ้ะ แม่น แม่น ค่ะ ร่วมบุญก็ได้คือเก่า ตามหมายเลขบัญชีเนาะ เดี๋ยวสาวนาก็สิปักให้เหมือนเดิม จ้ะ ตามจิตศรัทธา โรยไปเรื่อยๆ แม่น ตามกำลังศรัทธา บ่ต้อง จ้ะ บ่ต้องว่าเห็นผู้นั้นบริจาค จ้ะ หลายก็อยากบริจาคตามเขา จ้ะ ให้เอาตามกำลังตนเอง จ้ะ อยาก 5 บาท 10 บาทก็ได้ บ่เป็นหยัง จ้ะ สมทบซื้อปูนซื้อทรายซอยก็ได้ ค่ะ บ่เป็นหยังจ้ะ แฮงบาทหนึ่งก็ได้คือกัน แม่นจ้ะ แม่น ก็คือตามกำลังของเฮา จ้ะ อย่าทำเกินกำลัง จ้ะ จ้ะ เดี๋ยวมันจะเป็นทุกข์กับเจ้าของ แม่นจ้ะ จ้ะ ส่วนมากนี่แรงมาจากเมืองนอกหลายเนาะเจ้าค่ะเนาะ จ้ะ ทางเมืองนอก ค่ะ จ้ะ ก็ถือว่า ต่างประเทศหลาย โอ้ เอฟซีก็หลายคือกัน จ้ะ เนาะเจ้าค่ะ ก็เห็นทางเอฟซีเกาหลี จ้ะ โทรมาอยู่ว่าอยากเฮ็ดผ้าป่า อยากเฮ็ดกฐินมาซอย จ้ะ ก็ว่า เจ้าค่ะ เพิ่นอยากเฮ็ดพญานาคนำ เห็นเบิ่งในคลิปว่าอาตมาสิเฮ็ดพญานาค ก็เลยอยากหาผ้าป่า หาหยังมาซอย จ้ะ ก็ไปเรื่อยๆ บ่คือว่าเทื่อแล้วมันบ่แล้วอยู่แล้วเนาะ แม่น เทื่อแรก จ้ะ ก็คือไปเรื่อยๆ งานวัดน่ะบ่ฮู้จักแล้วดอก จ้ะ แล้วอันนี้เดี๋ยวก็อันใหม่ขึ้นมา แล้วอันนี้เดี๋ยวก็อันใหม่ขึ้นมา จ้ะ แม่นเจ้าค่ะ จ้ะ นั่นล่ะ จ้ะ ก็ตามนั้นเนาะ จ้ะ ให้ศีลให้พรผู้เพิ่นอยู่ทางไกล จ้ะ ที่เพิ่นร่วมบุญนำแน่เจ้าค่ะ จ้ะ อันนี้อาตมาก็ขออนุโมทนาเนาะกับเอฟซี หรือบ่ว่าจะเป็นญาติโยมที่ซอยอาตมาสร้างกำแพงตั้งแต่ต้นจนถึงปัจจุบันเนาะ ก็ขอให้เอฟซีหรือญาติโยมสุผู้สุคนเลย จงมีสุขภาพร่างกายที่แข็งแรง นึกคิดปรารถนาสิ่งใดก็ขอให้สมดังนึกคิดปรารถนา ขอให้เจริญในหน้าที่การงาน อย่าเจ็บอย่าไข้อย่าจน ขอให้ร่ำๆรวยๆ สุผู้สุคนเทอญ สาธุ ยะถา วาริวะหา ปูรา ปาริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ